今季嘅香港籃球甲一聯賽已經開鑼，舊年先成立嘅東方籃球隊啱啱升上甲一聯賽就已經決定職業化，成為本港史上首支同唯一一支嘅職業籃球隊，係本年球壇嘅焦點。盛傳班費過千萬嘅東方，因為走向職業化，球員可以投放更多嘅時間參與每週10節嘅訓練，為球隊爭取佳績。隊內年僅18歲嘅楊瑞琪認為，東方職業化令到球員可以獲得各種嘅援助，更加專注比賽。即係首先係物資啦，即係例如有個室內場咁樣啦，足夠嘅波，同埋係即係我哋練完波 recovery 嗰啲物資都多嘅，咁可以幫助我哋發揮得更好啦。大球隊副總監李偉倫就話：球會走向職業對整個球壇其實有另一重嘅意義。因為有一支職業球隊出現咗，係會令到而家現役嘅球員有一個憧憬，係以前係一個夢，而家係有機會實踐到，甚至乎係俾到後嘅一輩、後生嘅一輩，咦，未來有機會可以躋身做一個職業球員。不過，東方職業化都唔係全無爭議㗎。曾經參與德國職業聯賽嘅永倫首席射手泰拿就認為，東方走向職業化可能只係虛有其表。I've been a professional, so I know what professional is and what isn't. I just think, yeah, like I said, just because you practice every day or, you know, put a bunch of money into something, that doesn't make you a professional team. There's a lot of other factors. How can you be a professional team if the league isn't a full-on professional league? 有球隊願意走向職業嘅同時，有學者就認為籃球總會未來應該定出長遠嘅發展藍圖。如果唔係，本港嘅籃球球會職業化之路唔會走得好遠。即係某一個老細落嚟啊！而家我抌錢落嚟搞一隊嘅職業波帶起咗，即係我唔覺得會持續得好耐咯。雷雄德有建議，政府各部門制定政策時要互相協調，為學生提供發展體育事業嘅條件，先能夠為香港培養更多嘅人才。樹仁大學記者陳宗禮報導。